रे बैठी। रानी खबर ठीक है? ठीक है बाबू रे। बोल तो। हमरा जाने के शादी के बाद दादा के बोल दिया को। बोलम तो, কিন্তু তোর দাদা একসেপ্ট করবে না করবে তুই জানিলে মই দিগদার লাগে। একবার তো বলে দেখি দাদাকে। ঠিক আছে বল দেখো। हाँ। কাল জায়গা বলম বলবো না। Ernie! Ernie! বাবু আসছে গেলি? ও আলি। আয় বসি। হ্যাঁ। বাবু না বসো। ও খবর কি কোন? ও ठीक है। तो ठीक है ना? बाबू बसो। मैं दादा का हकाई। दादा, ओ दादा। हाँ। इधर आई तो। हाँ, जाती। ये ले, रानी। दादा रे, मैं जानलाटा पसंद करेছি ওটা আউট লাগে কো। তো থাকলে একটা সাথেই নাইখিন, থাকলে এক মুঠা চাল আহেনও নাইখিন। মোর বহিনকে কি কোন দেবি? कहाँ से भिखारीটা I গেলি? নাই নাই, মোর বহিনকে নাই দেবি। দাদা মুখ সামলার বাত করবি, হয়ে পারে মই দুঃখে হওয়ার গেলে, কিন্তু তোর বহিনকে লাগলে এক মই নিজে না খাওয়াবো তোর। দেখলি বহিন লড়াটা কি কোন মুখে মুখে লাগে, ওকে মই মোর বহিনকে দেব নাকি? মোর বহিনকে দেখ নাকি। রানী মই যাব, আর তুই যদি মোকে ভাল পাইল না কাল পিপল গুড়ি নক করবি, মই যাব কোন। শুন না। না শুনো মই। শুন না। বাবু শুন না। না শুনো মই। বাবু শুন না। তুই হসাকে মোকে ভাল পাইল না কাল লক করবি, আর কোন না শুন মই। কাল তো বাবুকে লক করে যাই করবি। कहाँ जाही रानी? একটা লগর ঘর আছে দাদা। যা তবে। রানী, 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 শুন তো, শুন তো, রানী, রানী, রানী। দাদা কি হলে? আচানক আচানক কি পেটটা বড় দুখা है, पेट बड़ जोर दुखा है। চল তো হাসপাতালে যাব। হাসপাতাল নাই লাগলো ভাই, মানে ডাক্তার ঘর है वहीं देखाया बोली कि सामने डॉक्टर घर है वहीं चल। ছাৰ। অ, কি হ'লে? দাদাকে কি হ'লে, বহুত পেটটা দুখাইছে বোলে। আয় আয়, দেখি দে মই। ইয়াকে যে এক্সৰে কৰিলি? অঁ, ঠিক আছে। অঁ, মই কৰা দাৱাল আনিছিলোঁ। আরে দাদা, দাদা, বাবু তোৰ অকলে কিজানি মই বাবুকে লগ কৰি কাম। দাদা, ও দাদা। দাদাটো ঘুমালেই আহে। সুন্দৰ, ইয়াতে এক্সৰে কৰা হৈ গ'লে তো লিভাৰটা খাৰাপ হৈ গ'লে, তো এটা খাতিৰ 50,000 পইচা লাগিব। মই 50,000 পইচা কাহা পাম? মোক কাল ভিতরে লাগিয়ে পয়সা মানে। ঠিক আছে, তবে মই কাহু से হ'লেও যোগাৰ কৰি আনিম। ওকে, ঠিক আছে। 50,000 টকা মই এখন কাহা পাব? ৰ না দাদা, মই কাহু से অলপ পইচা যোগাৰ কৰাম না। বাবুৰে, শুন আকৌ। বাবুৰে, শুন আকৌ। নাই শুন তোৰ বাট। শুন না। কাল অশান্তি তোৰ কাৰণে ৰখলি, লগ কৰিলে তুই নাই আলি। নাই শুন তোৰ বাট। শুন না। কি হলে? কাল দাদাকে বেমার হয়ে যায় যে ডক্টর ঘর লেগে ওটা খাতি কালকে তোকে লগ করতে নাই আসলি আকৌ। বাবুরে, দাদাকে বহুত ডাঙৰ বেমার হয়ে যায়, ডাক্তার বলছে 50,000 পয়সা লাগে। মই কাহা से পাম? তুই জানিলাই ন, দাদাকে বাহিরে আর মোর কেউ নাকি। দাদাই তো মোর মায় বাপ সব কুছ লাগে। দাদা যদি কোনো হয়ে যায় তো মই কিরকম জিয়াই থাকবো? আরে পাগলি, তুই কাহা চিন্তা করতি বলতো? মই আহিন, পয়সা জোগাড় মই করবো। তুই ঘর যা, যা হোক, মই টেনশন নাই লইতে, যা। দাদা, দাদা, ঘর যাইতে পারবি না? চলে পারবি না? মুঠে পারম, চলে তো নাই পারম। দাদা রে, পয়সা জোগাড়টা মই করে দিছি। কাহা পাবি রে 50,000 টাকা? তুই চিন্তা না কর, মই যাহা से হলেও আনি দিম না। দাদা, মই আহি না, মই জোগাড় করে দিম, তুই আরাম কর। গীত সেরে পিয়া দিব পিরি। দিলীপদা, ও দিলীপদা। ওই। এই যা তো। বাবু, কি হলে? दिलीप दा কামে কাই রে মেকো। কি লাগবে বাবু বলতো? মোক যে 50,000 পয়সা লাগে রে। পয়সা তো এখন মোট যে নাইছে। কোনো কষ্ট লিখলে দেন কাম চালো। টানিছে নাকি আজ মারো? এটা কাম করলে হই। কি? তুই যে দুমেশ্বর মামা ঠিন যা, উহাকে লগ করবি তো উহাঠিন পাইক পারি মানে যে এখন গেলে নাই পাবি, তো সাঁজে যাবি লগ পাবি আগে। দিলীপ দা তবে হুয়া যায় বহু। তুই হুয়া যা পাবি, মোর থাকলে না দেইতি মই যে। ঠিক আছে দা। এতনা মানে কি দরকার লাগে তোর? বহুত মানে ইমার্জেন্সি লাগে এখন নাই বলো এখনো বললে হবে দা। ঠিক আছে তুই হুয়া যাইকে দেখ আর পাবি নাই পোৱা নহয় মানে। ঠিক হও, ঠিক আছে দা যাবি। মা, ও মা, ও কি হলে? এই কামে আইরে কিবা একটা। কি কামে আইরে? হে আইরে বলবো আৰু। হ্যাঁ আসুন বলবো। হ্যাঁ ঠিক আছে ঠিক আছে। বাবু হ্যাঁ এদিকে আ। হ্যাঁ এদিকে বসবা। বস। মা তো মানে বহুত দরকার একটা। হ্যাঁ কি আপনার দরকার? মানে মামা মোকে 50,000 পয়সা লাগে রে। 50,000? হ্যাঁ। 50,000 কি করবে? মানে বহুত ইমার্জেন্সি মামা তো, মানে মই ভাবতি কি মোর ঘর দুয়ার যেतना মাটিখিনি অলপটা তো বিক্রি করতে মনে ভাবছি। হ্যাঁ তো এখন তো নাই দেখবা, ঘরে আইলি তো মই পয়সাটা নাই মামা, তো মানে ইমার্জেন্সি লাগে না মামা। মানে 1 ঘন্টা পিছিয়ে দেখতে হবে। তো মামা তো তো ভেজাই দেবো পয়সাটা। পয়সাটা কারো হাতে ভেজাই দিলে হয় নাকি? হ্যাঁ হয়ে যায়। পয়সাটা মই আরো দিই। ঠিক আছে। কিবা একটা প্রমাণ হিসাবে লিখ দিক লাগে, হ্যালো বাকিটা মই লিখাই দেবো তো সাইনটা মারকে। ठीक है कहाँ आ गए माँ? এই थोड़ा नीचे टाइम आना ऊपर की बात। ठीक है मामा। भैया माँ। हाँ तो ठीक है माँ, कल पैसा भेज दूंगा। পয়সাটা মই ভেজাই দিম, সন্ধ্যে হলেও ভেজাই দিম। যখনই হলেও মানে পয়সাটা তো আহে হাতে, কিন্তু তোর মত না হলে তো ঘর সে পয়সা দিক না পারবো না, দিগদারি হইলা কাজিয়া ঘর হয়ে গেল তো গতিকে তোনিকে পয়সাটা ভেজাই। ठीक है धन्यवाद माँ। हाँ समझ आती है। अच्छा ठीक है। अच्छा যাবে তবে হো হেৰি করবে পয়সা মই কোনো পৌঁছাই দিম, তুই চিন্তা করলে নাকি যা তুই। হ্যাঁ ঠিক আছে। আচ্ছা নবীন কি হল মানে রানী কে তাকে বেমার তো 50,000 পয়সা মই আনি দিই না দেবি তুই কেলে মই কেলে জানা জরুরত নাই কে পয়সাটা দেবি আর দেখ মই দিলি বলে নাই বলি হোক ঠিক করে দিও স্যার। ঠিক আছে। চিন্তা নাই হল দাদা, যেतना খরচা পাতি মই উঠাম, তোর বেমাৰটা মই ভাল কৰোঁ। এইকাৰণে ল'ৰা হ'ব লাগে। দেখলে রানী, এই ল'ৰাটা কিतना মোৰ উপরে খরচা করেন ভালো করেন, কিন্তু ও ভিখারিটা হলেন ও পার্তিক এইকণহে ল'ৰা হ'ব লাগে। কাইলৈ পাক আসবি। ঠিক আছে ঠিক আছে। बाबू, ए बाबू, कहाँ गेले रे? ओ मामा, আলে কোনো কামে আরে মা। কামে আরে মানে তো পয়সা ছাড় লেই মাটি যে ঘরটা দেম বলি বলে, গতিকে মোক এখন দরকার হয় ন, কিবা একটা বিজনেস খোলাম লাগিব। কি ঘরটা ভাঙি দেওয়া নেকি? ঘরটা তো ভাঙে লাগে, নতুন ঘর বনাকে লাগে। তো মামা মানে খালি করে দিলে ভালো হয়। আমার 2 দিন মান টাইম দিয়ে পারি মোকে। টাইম তো মানে মোর মানুষ আওয়াল হয় ঘরে। তো মামা আজ খালি করবে? আজ খালি করলে ভালো হয়। ঠিক আছে, মই খালি করে দেব। খালি করে দেব, ঠিক আছে। ঠিক আছে। হ্যাঁ হ্যাঁ। আচ্ছা মই যাই তো। ঠিক আছে, খালি করে দেব। দাদা, ও দাদা। ও তোরা আলি, আয় আয়। বঠা। তোকে মই এটা বৰ ডাঙৰ কামেই হাঁকাই দিম, মানে যে তোকে মোক বাদ বিচাৰ ভাল লাগলে, পচন্দ লাগলে তো বলকে মই তোকে হাঁকাই দিম। তো মই सोची মানে মোৰ বহিনটাকে তোকে দেম বলকে सोची। তো তহনি কি বলা? মোৰ তো কোনো আপত্তি নাইখে, তোৰ বহিনে কি বলে? ঠিক আছে তবে বট মই আওয়াজ। রানী, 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 ও রানী, এখন সে নাই। ও রানী, রানী। কি হলো দাদা? তোকে তখন সে হাঁকাই, কাঁ যাবি? সঙ্গীতা ঘর যাই। তোকে মই যেটা সোচিলাম তোর ভালো কারণে মই সোচিলাম। তোকে মই ডাক্তারটার সঙ্গে মানে শাদিকে ফিস করে খুঁজি, মানে তুই কি বলি? দাদা এগুলো কি বাত বলছি, মই ডাক্তার সঙ্গে শাদি নাই হম। তুই যদি ডাক্তার সঙ্গে শাদি নাই হবে তো মই জিয়াই নাই রাখুন। হুন্ডু, হুন্ডু। হ্যাঁ, এদিকে আয় তো। যাচ্ছি র। হ্যাঁ দাদা, কি হলো? শুনব, মোর বহিনকে হাতা তোকে ধরাই তো মোরকে ভাবি রাস্তা में কেউ যদি অ্যাটাক করি তো सीधा উড়াই দেবে। ঠিক আছে বস, দাদা मैं लेके जाती। प्रीति में रहा देखी है रे मोर प्रिया रे, मन के सपना भागी गेल मोर रानी रे, प्रीति अधूरा रही गेल। Thank মনা কি হল মন মাই দেখি যে? স্কুল से आइली देखली ঘরে কোনোই নাই খো খাতিলে, इतना ভুক লাগছে, পয়সা এক টাকা নাই খো হাতে, কোনো কিনে খাতিলে এক টাকা পয়সা নাই খো। মনে রাখলে কোনো এই নাই লাগে আমি 10 টাকা পয়সা নাই লি না। আরে বহিন বলে দিতি লে কোনো খাই লিবি লে। এই নাই লাগে লে কোনো খাই লিবি। তোর সামনে পয়সা আছে না? আহে মোর ঢের পয়সা পকেট হও থাকো মু যাই। গোটাই পয়সা রহে হিসাব দে। আরে বাবু র র র কাজ আছে। দাদা যাবো কোন জায়গা যাবো মা কেউ নাই খেয়াল। কেনে কালি টুকলা লই করে? হ্যাঁ দাদা কি বলে বহুত দুঃখের বাত, ঘর বাড়ি মাটি সব বিক্রি করে দিই। আরে কেন এরকম হলো? 2-1 বছর পিছে তো আমার রিটায়ারমেন্ট হবে, আমার ভয় থাকবে না তো? চ না না দাদা, হ্যাঁ তোর মাইকে ছিলাবো তো আহে তুই মোকে খাবি না ওদের খাবি বলতো। হ্যাঁ তার মাঝে হতো চল না হ্যাঁ চলে যাবে। হ্যাঁ না দাদা যাবো দাদা, না থাকবে তো? যাবো না, ধন্যবাদ দাদা পূজা করে যাবো। আচ্ছা যাবি তবে হো, না ভালো কাম বন করতে রে। হ্যাঁ ড্রাইভারটা গাড়িটা রাখাতে তো। सुन ना यहाँ हमारे एक लगा बड़ा मैं लग कर का आई जल्दी अभी हो। बाबू रे, बाबू, बाबू रे, ए बाबू, बाबू, बाबू रे। प्रीति में रहा देखी है रे मोर प्रिया रे, मन के सपना भागी गेल मोर रानी रे, प्रीति अधूरा रही गेल। अरे सुन की होले एक घंटा में जब बाबू रहते हैं कहाँ गए? वो तो ये थोड़ा आगे निकल के चल गए, इस वाली कारण घर माटी बाड़ी सब बिक्री करके चल गए, घर से निकल गए। तो कहाँ कांदती? अच्छा कितना मोय लगी। ओ सजा तो लगी तो चल गए। मैं जाई हो। अरे पहले तो के मैं छोड़ जाए करो नहीं बोलता, ये मोर जीवन साथी लगी ना। बोल तो। अरे कहाँ गए? केना काम से? कम नहीं होले ड्राइवर गाड़ीটা चला। हाय रे मोर प्रिया रे, मन के सपना भागी गेल मोर रानी रे, प्रीति अधूरा रही गेल। प्रीति में रहा देखी हाय रे मोर प्रिया रे, मन के सपना भागी गेल मोर राजा रे, प्रीति अधूरा रही गेल। देखते रहबो तोके जहाँ तोय रहबे। पंछी संग उड़े जाबो नील गगने, देखते रहबो तोके जहाँ तोय रहबे, तोय जहाँ भी रहबे रानी रे। सुख से जीवन बीताबे, तुई जहाँ भी रहबे रानी रे। सुख से जीवन बीताबे। प्रीति मेरा देखी है रे मोर पिया रे, मन के सपना भांगी गेल मोर राजा रे, प्रीति अधूरा रही गेल। प्रीति मेरा देखी है रे मोर प्रिया रे, मन के सपना भांगी गेल मोर रानी रे, प्रीति अधूरा रही गेल मोर राजा रे, प्रीति अधूरा रही गेल मोर राजा रे, प्रीति अधूरा रही गेल। ড্রাইভার গাড়িটা রখানো রখানো, ড্রাইভার গাড়িটা রখানো রখানো। बाबू ते मके छोड़ के कहाँ जाबो? अरे पागली, तू डॉक्टर हन तो देलक ना, तू समाज सुखे था। मोर कोन कोनो नहीं घर में कुछ भी नहीं कमन है। माने रानी के दादा बेमार तो 50 रुपया मैं आन दियो ना, ये देख तो ठीक है। मैं केलाई जाना जरूरत नहीं है, तो पैसा दे दी और देख मैं दिल्ली बोले नहीं बोले हो ठीक कर दो सर। बाबू रे मैं 10 दिन जिया थाक ना पड़ो। अरे पहले तू जिया थाक ले गो नहीं रानी, तू सुखे থাকবি, सार संगे सुखे থাকবি, मोर घर भाई कुछ नहीं जाबो। কাই যাবি কাকা? হ্যাঁ কোন কাম মই ভাল পা নাই দেখি यार। सर रानी के राखी ভাল না না আমি তবে दादा তোকে মই ধর্মদা বনাব বলছি তুই কি বল? দাদা দাদা কেনে বনালি বলতো, ধর্মদা কেনে বনালি বলতো, মানে যে তুই তো বড়কা মানে তোকে ভাই ভাই না, তোকে ভাই সামনে কেনে তুই গড়লা। Thank you.